हाई फ्रेंड्स टू इयर्स पाप की गागरा एला स्टिच चूदा सो दाने कोसम फर्स्ट ऑर्गेंजा क्लॉथ अंडी चेक्स इधी 1.5 मीटर तीसुकुन्नान अंड दानिकि वच्चेसि साटिन लोपल शाइनिंग कोसम मनम ई साटिन क्लॉथ तीसुकुन्नाम सेम इदि कूडा 1.5 मीटर अंड वच्चेसि पॉलिस्टर इदि कूडा 1.5 मीटर अलागे दीनि ब्लौज कि वच्चेसि नेनु पिंक कांबिनेशन तीसुकुन्नानु इदोक हाफ मीटर अंड लाइनिंग कूडा हाफ मीटर सो इप्पुडु एला कट चेयालो चूद्दाम चूडंडि अन्नी 1.5 मीटर सो क्लॉथ इला फोर फोल्ड तीसुकोवालनि फस्ट मनमु एदैते 1.5 मीटर तीसुकुन्नामो दानि हाफ की फोल्ड चेयालि अंड मल्ली दानि इला चूडंडि इला ओक फोल्ड चेसुकोवालि इक्कड चूडंडि मनकि फोर फोल्ड वस्तुंदि 1, 2, 3, 4 लेयर्स इला वच्चेला चेसि इप्पुडु मनम इक्कड वच्चेसि मनम ई प्लेस लो मनम नडुमु भागं तीसुकोवालि सो ई नडुमुकि वच्चेसि मनम 3.5 इंचेस तीसुकुंटे सरिपोतुंदि अंडे 3.5 तीसुकुन्ना मनकि 24 इंचेस वस्तुंदि बट मनकि कावाल्सिंदि 20 चिन्न पिल्ललकि कोंचेम लूज उंटे बेटर इलास्टिक पेट्टे सेट अवुतुंदि सो इप्पुडु मनम इट्ला 4 फोल्ड वेसुकुन्न तर्वात मनम इक्कड नडुम कोल्त तीसुकोवालि मनम 3.5 इला थ्री एंड हाफ मार्किंग सेवाली कॉर्नर नीचे इट वाइप मन थ्री एंड हाफ इला मी एंड हाफ वाइज इला मार्किंग इला कोई राउंड करू टाइप कलपेय क्लोज सो मार्क मन अंटी कलपेयी चूँगी इधे वेस्ट इकडन मन हईट दीना 19 इंच अला मोतम सर्किल षे मैं मारकिंग इपड़ कटी इला हाफ सर्किल लेयर्स मन की 2 लेयर्स वस्ताई अंटे रेंडिटिनी मनम कलिपेस्ते फुल सर्किल लागा वस्तुंदी सो इला फुल फ्लेयर अंब्रेला वस्तुंदी मन की इदी फुल गेयर सो स्कर्ट मार्किंग अयिपोयाक मन ब्लौज मार्किंग इदि वच्चेसि मन की क्लॉथ इला 4 फोल्ड वेसुकोवाली लूज सरिपोते ओके लेदंटे फोल्ड ఈ విధంగా అడ్డంలో వేసుకోవాలి ఓకే ఇలా వేసుకోవాలి ఇప్పుడు మనకి ఇలా సరిపోతుంది సో ఇలా తీసుకున్నాను నేను సో హైట్ మనకి 10 ఇంచెస్ తీసుకున్నాను షోల్డర్ వచ్చేసి 4 ఇంచెస్ షోల్డర్ డౌన్ కూడా 4 ఇంచెస్ इला शोल्डर 4 इंचेस एंड शोल्डर डाउन 4 इंचेस लूज वच्चेसी 6 इंचेस तीसुकुन्नानु 6 इंचेस इक्कड कूडा 6 इंचेस चेस्ट दग्गर कूडा 6 इंचेस नेक डाउन वच्चेसी नेनु 3 इंचेस तीसुकुन्नानु फस्ट इला 3 इंचेस की चूडंडि इला 3 इंचेस की मार्क चेसुकुन्नानु अंड इक्कड विड्त वच्चेसी नेक विड्त 2 इंचेस इला 2 इंचेस तीसुकुन्ना इदि कूडा 2 इंचेस पेट्टुकोनी इला स्क्वेर शेप चेसुकुन्ना फस्ट अंड दींट्लो मनकी राउंड नेक अंटे इला कोंचेम कर्व तीयाली अंते सेट अयिपोयिंदि अंड मनकी इदि 6 इंचेस तीसुकुन्नाक लूज वच्चेसि 1.5 इंच एक्स्ट्रा कच्चु कोसम तीसुकुन्ना इक्कड 1.5 इंच कच्चु अंड चेस्ट दग्गर कूडा 1.5 इंच कच्चु చూడండి ఇది 4 ఇంచెస్ ఇక్కడ డౌన్ కి వచ్చేసి నేను 4. సమ్ ఒక 1 పాయింట్ కొంచెం ఎక్స్ట్రా తీసుకున్నాను నెక్స్ట్ ఇలా డౌన్ నుంచి ఇలా మనం కర్వ్
కలుపుకుంటే మనకి ఇది షోల్డర్ డౌన్ వస్తుంది. ఓకే మనం ఇట్లా కట్ చేసుకున్నాం. సో నేను ఫ్రంట్ నెక్ వచ్చేసి రౌండ్ అండ్ బ్యాక్ నెక్ వచ్చేసి స్క్వేర్. సో వీటి కోసం మనం సెపరేట్ చేసుకోవాలి. అంతకంటే ముందు ఈ లూజ్ దగ్గర మనం ఎక్కడైతే లూజ్ పెట్టుకున్నామో అక్కడ చిన్న కచ్చులు పెట్టుకోవాలి ఇలా. సో అలాగే ఇక్కడ పైన కూడా ఏంటంటే స్టిచ్ వేసేటప్పుడు మనకి ఈజీగా తెలిసిపోతుంది. ఓకే ఇప్పుడు సెపరేట్ చేసుకుందాం. ఓకే మనకి ఇక్కడ ఆల్రెడీ మార్కింగ్ అనిపిస్తుంది స్క్వేర్ షేప్. సో బ్యాక్ నెక్ వచ్చేసి స్క్వేర్ ఆల్రెడీ ఇది మార్కింగ్ కింద అచ్చు పడిపోయింది. సో దాని ప్రకారం మనం యాష్ స్క్వేర్ చేసేసుకుందాం. ఇది వచ్చేసి మనకి రౌండ్ షేప్. ఓకే ఇలా మనకి బాడీ రెడీ అయిపోయింది. అండ్ దీనికి మనకి కింద వచ్చేసి ఫ్రిల్స్ పెట్టమన్నారు. దానికోసం మనం ఎక్స్ట్రా క్లాత్ తీసుకోవాలి. ఫ్రిల్స్ కోసం మనం ఇలా టూ పీసెస్ చూడండి, ఇదొక పీస్ అండ్ ఇదొక పీస్ తీసుకున్నాము. మనకి బ్లౌజ్ వచ్చేసి మనకి అరౌండ్ అది 6 ఇంచెస్ పెట్టాము కాబట్టి 24 వస్తుంది. సో దానికి డబుల్ క్లాత్ మనకి ఫ్రిల్స్ కోసం పడుతుంది. సో ఇది మనం లైనింగ్ అండ్ దీనిపైన వచ్చేసి సేమ్ ఈ పీసెస్ ఏవైతే తీసుకున్నామో అలాగే మెయిన్ క్లాత్ కూడా కట్ చేసుకోవాలి. సో ఇది మనకి మెయిన్ క్లాత్ పైన లైనింగ్ ఇలా పరచుకోవాలి. మెయిన్ క్లాత్ వచ్చేసి నేను 4 లేయర్స్ తీసుకున్నాను. ఇటు వచ్చేసి క్లోజ్ నెక్ సైడ్ క్లోజ్ ఉండాలి. 4 లేయర్స్ తీసుకున్నాను. దీనిపైన లైనింగ్ ఫస్ట్ మనం కట్ చేసి పెట్టుకున్న లైనింగ్ ఆ స్టిచ్ కట్ చేసుకోవాలి. బట్ నెక్ మాత్రం కట్ చేయకూడదు. నెక్ తర్వాత కట్ చేస్తే మనకి ఈ లైనింగ్తో పాటు స్టిచ్ వేసిన తర్వాత కట్ చేస్తే నీట్గా వస్తుంది. సో ఒక నెక్ కట్ చేయకుండా మిగతా ఇక్కడ మాత్రం స్ట్రైట్ ఇలా స్ట్రైట్ కట్ చేసుకొని మొత్తం చంక మిగతావన్నీ ఆస్టీస్ కట్ చేసుకోవాలి. సో మెయిన్ క్లాత్ మనం ఇలా ఒక నెక్ కాకుండా మిగతా షోల్డర్ పార్ట్ అండ్ మొత్తం సైడ్స్ ఆస్టీస్ ఇలా కట్ చేసుకున్నాం. ఒక నెక్ పార్ట్ ఒకటి మనం కట్ చేయలేదు. ఇది లైనింగ్ వేసి కుట్టిన తర్వాత అప్పుడు మనం కట్ చేస్తే ఫినిషింగ్ అనేది నీట్గా వస్తుంది. సో ఇది మనకి చూడండి 2 లేయర్స్ బ్యాక్ పార్ట్ అండ్ ఫ్రంట్ పార్ట్. అండ్ ఇది వచ్చేసి మనకి ఇలా కింద ఫ్రిల్స్ పెట్టడానికి ఇలా చూడండి బ్లౌజ్కి ఇలా ఫ్రిల్స్ పెట్టడానికి మనకి ఇది కూడా సేమ్ లైనింగ్ తీసుకున్నట్టు 2 పీసెస్ తీసుకున్నాను. ఓకే ఇక్కడితో మనకి కట్టింగ్ అయిపోయిందండి. హ్యాండ్స్ నేను వచ్చేసి జస్ట్ ఎల్లో కలర్ క్లాత్ మనం ఆర్గంజా క్లాత్ ఏదైతే తీసుకున్నామో దాంతో ఫ్రిల్స్ పెట్టాలి. సో అదొక స్ట్రైట్ పీస్ తీసుకుంటే సరిపోతుంది.